edit ដោយប្រើ Photoshop ឥឡូវយើងបន្តទៀតចូលបងអូនឲ្យនិយមន័យ formatting ប្រាក់ឈ្មោះនិងនិមិត្តសញ្ញាបាទអស់តោះឥឡូវណានេះម៉ាម៉ាធីកូនចាំបានកន្លែងប្រអប់កន្លែងនេះមកនេះកូនមើលកន្លែងនេះចាំកន្លែងនេះប្រើសម្រាប់ធ្វើចាំសម្រាប់ផ្ដោតសម្រាប់បង្រៀនអក្សរធំអក្សរបង្កើតក្រុមអក្សរឬអក្សរត្រេតឬអក្សរដិតបាទអូខេត្រឹមត្រូវកន្លែងនេះគឺជាកន្លែងមួយសម្រាប់បងប្អូនធ្វើការផ្លាស់ប្ដូរពុម្ពអក្សរអាចដាក់បានជាអក្សរត្រេតអក្សរដិតអក្សរមានបន្ទាត់ដិតបង្រៀនអក្សរណាទំហំអក្សរកូនចង់បានទំហំតូចទំហំធំគឺបងប្អូនអាចធ្វើការជ្រើសរើសនៅកន្លែងបងតាឬដោពណ៌អក្សរបាទឬក៏ដោពណ៌អក្សរអញ្ចឹងយើងអាចមើលបានហើយថារូបទី1ជាអក្សរធម្មតាចំណែករូបទី2បានខ្លាយទៅជាប្រភេទមួយដែលគេហៅថា color តោះអូខេតោះណាអញ្ចឹងឥឡូវនេះគឺយើងនឹងចូលទៅដល់មេរៀនយើងបន្តទៀតពាក់ព័ន្ធជាមួយនឹង insert text ណាអញ្ចឹងនៅក្នុងសប្តាហ៍នេះតើមានអីផ្លែកជាមួយមើលអូខេឥឡូវលោកគ្រូសូមទៅប្រតិកន្លែងជួយអានលោកគ្រូទាំងអស់អរលោកគ្រូការ format អក្សរនៅក្នុងកម្មវិធី PowerPoint គឺដូចគ្នាទៅនឹងកម្មវិធីមួយចំនួនរបស់ក្រុមហ៊ុន Microsoft ជាពិសេសគឺកម្មវិធី Word នៅក្នុងកម្មវិធី PowerPoint មាន2កន្លែងសម្រាប់ឲ្យបងអូនកែប្រែអក្សរគឺ Home tab និង Format tab Home tab បងអូនអាចកែប្រែអក្សរបានដូចជាបដូរមុខទំហំដិតត្រេតបន្ទាត់ណាformat tab បងអូនអាចកែប្រែទៅលើ shape work art outline និង effect ជាដើមបាទអរគុណកូនអញ្ចឹងលោកគ្រូលោកនេះលោកគ្រូសូមម្នាក់ទៀតគឺអរិនកន្លែងជួយអានឯងមកការ format អក្សរនៅក្នុងកម្មវិធី PowerPoint គឺដូចគ្នានឹងទៅនឹងកម្មវិធីមួយចំនួនរបស់ក្រុមហ៊ុន Microsoft ជាពិសេសគឺកម្មវិធី Word នៅក្នុងកម្មវិធី PowerPoint មាន2កន្លែងសម្រាប់ឲ្យបងអូនកែប្រែអក្សរ Home tab និង Format tab Home tab បងអូនអាចកែប្រែអក្សរបានដូចជាបដូរម៉ូដទំហំដិតត្រេតបន្ទាត់ឡា Format tab បងអូនអាចកែប្រែទៅលើ Shape Word Art Outline និង Effect ជាដើមបាទលោកគ្រូបាទអញ្ចឹងនៅក្នុងចំណុចនេះគឺគេបានពន្យល់ប្រាប់យើងថាការ format អក្សរនៅក្នុងកម្មវិធី PowerPoint គឺដូចជាមួយនឹងការ format នៅក្នុងកម្មវិធី Microsoft Word ដូចគ្នាអញ្ចឹងកូនចាំនៅក្នុង Word ក៏ដោយនៅក្នុង PowerPoint ក៏ដោយប្រសិនបើកូនចង់ធ្វើការកែប្រែទៅលើអក្សរគឺយើងមានពីរប្រភេទប៉ុន្តែបើសិនជា Word ចូលចិត្តនេះណាសម្រាប់ Word បើសិនជាកូនចង់ធ្វើការកែប្រែអក្សរលោកការទីកូនប្រើតែបោះទើបកូនអាចធ្វើការកែប្រែនៅលើ format tab បានបើកូនទៅសេះអក្សរធម្មតាកូនអាចកែនៅលើ format tab បានទេគឺកូនកែបានតែនៅក្នុង home tab តែប៉ុណ្ណោះអញ្ចឹងយើងក៏លើកមកមើលនៅក្នុងកម្មវិធី PowerPoint វិញអញ្ចឹងនៅក្នុងកម្មវិធី PowerPoint គឺយើងមានកន្លែង2ដែលយើងអាចធ្វើការកែប្រែទៅលើអក្សររបស់យើងទី1គឺនៅត្រង់ home tab ទី2នៅត្រង់ format tab ហេតុអីបានយើងអាចកែបានរហូតដល់2ដោយសារតែអក្សររបស់យើងគឺយើងត្រូវសរសេរនៅក្នុង text box ពេលដែលកូនប្រើ word សរសេរធម្មតាកូនប្រើបានតែនៅក្នុង home tab មួយទេប៉ុន្តែបើសិនជាកូនប្រើ text box មិនថានៅក្នុង word មិនថានៅក្នុងកម្មវិធី PowerPoint ទេគឺយើងអាចប្រើការកំណត់ឬក៏ធ្វើការកែប្រែបានពីរកន្លែងទី1គឺ home tab ទី2គឺ format tabគឺយើងអាចកែប្រែបានពីកន្លែងហ្នឹងណាយើងមានបញ្ហាអ៊ីនធឺណិតចូលអត់កើតសោះអញ្ចឹងទៅត្រង់ពីថា home tab home tab គឺជាកន្លែងមួយដែលបងប្អូនអាចធ្វើការផ្លាស់ប្ដូរអក្សរដូចជាទី1គឺបដូរ mode នេះបដូរអក្សរពីអក្សរមួយទៅអក្សរមួយប្រភេទទៀតទី2កូនអាចផ្លាស់ប្ដូរទំហំកូនអាចផ្លាស់ប្ដូរឲ្យទំហំតូចឬក៏ធំឲ្យជាអក្សរដិត
เอาชีอโซเทรดหรือก็เอาชีอโซเดี๋ยวมีมันต่อเข้าใจไหมอันนี้คือชื่อจุ่มเรื่องระบอยืดจำนายมันติดคือ format tab format tab พิจิกหลายมุ้ยได้สำหรับโอนเป็นการแปลแต่เลือกเซฟพิทาเซฟก่อนถอยจามะพิทาเซฟคือการแปลแต่เลือกรูปเรียงรูปเรียงในอโซระบอยืดบนอัพการแปลเปียโซทอมระแต่เจียโซได้จีละขนาดมุ้ยคือฉลาดหรือก่ออโซได้เหมือนปัวออดลังคือจิการพลัดพดจมวยนังสายบรรทัดขังไกรในอโซระบอยืดแต่ยังจองมาอ่ะซอนุปอดจุ่มเวงน้อยเพจไอ้กี่สายระเบียบใหม่ปอระเบียบใหม่นังมวยเจ็ดคือเปียปอนจุ่มเวงนังเอาไฟเอาไฟคือเจ๊กไลมวยสำหรับทัวร์การพลัดพดอ่ะซอระบอกยืมเอาเมียนแหลกขนาดเซ็งๆไม่เชียร์การเจ้าปอว่าการเจ้าจุ่มหนังพลาดหรือก็การพลัดพดรูปเรียงช่วยดั้มตาตาอะไรยังจองมาอะไรยังโจมากลายนี่คือดังนั้น time for formatting โจมาดอปเปอร์เรียดยังตรวจสอบการเรียนรีบอเมริกากำหนดนะเจ้าระเบียบที่มวยกีฮาทาระเบียบ format อสอระเบียบกำหนดอสอเจ้าหน้าใบกองตรวจสอบการกำหนดอสอบ้านที่มวยกองจะโฮมนะที่มวยคือกลายเนี่ยคือมือสัญญาโปรอย่างแต่แล้วยังมือของสันเจ้ายังกลายเมื่อพนักแข่งกราวมีต่างอักนี้นะเจ้าหน้าพนักแข่งกราวไม่กระทำที่มวยแต่ละเรือสอก้นตรวจจำประสันแบบก้นจังทุกการพลัดโดนแต่เลือดซอนามวยพลัดโดนแต่เลือดตุ่มหงมาซอนามวยตีมวยคือป้อนตรวจทุกการกำหนดทุกการสลักเนี่ยทุกการสลักเลือดซอหน้าเดี๋ยวยังจังทุกการกลายแปลชื่อเรื่องอ่ะซอหน้าเดี๋ยวยังจังทุกการกลายแปลที่ปีเช็คเลือดโฮมแทบนี้จุดในที่ปีคือเช็คเลือดโฮมโฮมแทบจุดในที่ใบในคลองฟอนกรุ๊ปยื่นไอพัดโดยเชียร์มอสตุ่มหงดัดเกรดหรือก็กาดาปันตอดฉะนั้นน้องจำนวนที่ใบนี้คือสถานในน้องนายไหนฟอนี่ตายมาดองเห็นตอนหัวเย็ดก่อนตัววันตัววันฉะนั้นยังมือต่างอันนี้คือของกระทำโอนประกาศเสมอตัววันไทยและของส่งไปที่ยาวัตเมียนเหมือนไทยคุณมากแล้วคุณส่งเฟรมกันนะแต่สัตว์ตายยังจำอยู่ไว้คือระยะตอนขึ้นโจมาเต้มินเนี่ยบัดกล้ามร่างต่อส่งโจนต่อออกเรียบกล้ามร่างไว้เนี่ยอันมินบัดเต้นะพิจารณาพิจารณาเตี้ยเออแล้วคุณชิดดามาเห็นไอ้ที่มาแล้วมาสู้แล้วเขาจะตามมาแข่งจะจะไอ้แก่ชิงเลี้ยงจะได้นั่งเตรียมมาบัสตุ๊กซังตอนนั้นแล้วเขาเปลี่ยนสั้นต้องมองใบหนังใบใบใบคือมองบุญใบใบมองบุญใส่ใส่ไปฉลังมองบุญอะไรต่อหาแล้วสมสแกนนะอะไรแปะปอนช่วยในการกำหนดปมมาซ้อกันไหลนี่เราคงกระทำโอมกันจะไอ้ฝึกบ้านการเชื่อในปมมาซ้อนามวยการด่าซ้อตรีด่าซ้อดัดซ้อมีประตอดกิโกนไอ้ฝึกบ้านนะอัดไอเต้เจ้าอะไรยิ่งโจมมาได้จำนวนประตอดเตี้ยคือระเบียนในการพลัดพลาดฟอนเจ้ากันไหลนี่คือเกี่ยวกับแบบยังไงในท้องประอับมวยเนี่ยก่อนมืออันนี้คือจองสำนักแต่เลือกประอับมวยเนี่ยประอับนี่คือกิฮาท่าประอับฟอนปราสำหรับประตอดโมดอซ้อก่อนจะทำการพลัดพลาดหัวซ้อคือก่อนทำการพลัดพลาดในช่วงปอบดูตามดอกที่ปีตุ่มหงตุ่มหงคือเปียปอนจมวยนั่งไกลนี่ก่อนจองบานตุ่มหงปน้าโตหรือกระท้อมคือพลัดพลาดดำหลายเลขนี่เลขการเต้ารูปแบบซ้อคือการเต้าใหญ่เลขการเต้าอ่ะซ้อคือการเต้าหงอันนั้นการทับฟองสายนะบีอ่ะซ้อบีอาสอบีคือจอสุดาตัวละสอสอดัดเนี่ยเป็นไงบีคือยาทับโบบุตองโบลปลาสำหรับอาสอนดัดอาสอยูอาสอยูคือจอสุดาตัวเลยกี่จะมือเหมือนเดลไลน์อันเดลไลน์จังเราคุ้มสมคุ้มชอบปีนี้เตยตามมาดองลูกเขาปาดก่อน
คนฟอนต์สไตล์ Microsoft Word 2010มีอะข้างสดําไหนพี่ชั้นกรรมที่เวสเสียงเสียงគ្នាก่อนอาจจะปัญหาก่อนนะអញ្ចឹងយើងក៏មកចូលមកដល់ underline នេះប្រើសម្រាប់ឲ្យអក្សររបស់យើងមានបន្តពីក្រោយតទៅ i ប៊ូតុង italic ប្រើសម្រាប់អក្សរ trade អញ្ចឹងអក្សរ trade កូនទាំងអស់គ្នាបានស្គាល់ហើយគឺនេះ italic អញ្ចឹងវាមានអីគេប្រអប់ font ប្រអប់ font size bold underline italicគឺជាកន្លែងមួយសម្រាប់ឲ្យកូនធ្វើការផ្លាស់ប្ដូរតាមម៉ូដអក្សរណាមួយដែលកូនចង់បានណាតើគាត់គិតថានៅក្នុងចំណុចនេះគឺបងអូនអាចទៅបានទេយល់ហើយឥឡូវយើងកន្លែងមួយទាំងអស់គ្នាមកដល់លំហាត់អនុវត្តអញ្ចឹងនៅក្នុងលំហាត់អនុវត្តនេះលោកគ្រូបានដាក់ឲ្យកូនរួចហើយនៅក្នុង Google Classroom អញ្ចឹងសូមកូនដែលមានកុំព្យូទ័រសូមកូនអនុវត្តឲ្យលោកគ្រូណាពួកឯងលោកគ្រូខ្ញុំធ្វើហើយលោកគ្រូមើលរបស់ខ្ញុំគ្រាន់តែហូបខុសគ្នាតែអក្សរដូចតោះឥឡូវយើងកម្លែកមើលបងប្អូនពាក់ព័ន្ធជាមួយនឹងកលាសរ P នេះកូនចង់អក្សរនេះធំតើកូនត្រូវធ្វើម៉េចទី1ឲ្យកូនត្រូវធ្វើការសរសេរអក្សរសិនបន្ទាប់មកកូនធ្វើការ select លើអក្សរ P រួចកូនចាប់ផ្ដើមកំណត់ទំហំអក្សរនោះឲ្យយកលេខប៉ុណ្ណាក៏បានដែរឲ្យតែធំតោះនេះកូនហើយ color នៅត្រង់ color គឺកូនត្រូវជ្រើសរើសយក color របៀបជា font យកជា print នេះជាpink ជ្រើសរើសយក pink ណាកូនសរសេរ plum tree សិនមកប៉ុន្តែកូន select យកតែអក្សរ p បានហើយកូនបដូរតែអក្សរ p ហ្នឹងមកឲ្យវាទៅជាអក្សរ p ដែលមានអក្សរធំហើយមាន color ជា color ពណ៌ pink ណាហើយអានេះគឺសរសេរធម្មតាចាប់មកដល់កន្លែងចំណុចនេះ plum tree នេះទៀតគឺកូនសរសេរជាលក្ខណៈអក្សរ trade អញ្ចឹងមកដល់កន្លែងនេះក៏អសធំអសត្រេកដូចគ្នាប៉ុន្តែដែលឡាយកន្លែងនេះកន្លែងនេះគឺកូនត្រូវសរសេរអសមួយដែលជាលក្ខណៈអស bold ហើយមាន color ពណ៌រៀងពណ៌ brown ណា color គឺ color វាចូល brown ណានេះហ៎កន្លែងនេះអូខេអញ្ចឹងកន្លែងនេះគឺមានអស B ផងបន្តមកគឺមានអស U ផងតើគាត់ទៅសេចំណាំឲ្យឥឡូវនេះហើយកន្លែងនេះគឺមានមួយទៀតគឺ color នេះមានអក្សរ B អក្សរ D អក្សរ U អក្សរមានបន្ទាត់ហើយមាន color ណាហើយមកដល់ចំណុចនេះគឺយើងទៅសេនៅត្រង់អក្សរ I ចំណុចអក្សរ I នេះយើងទៅសេជាលក្ខណៈអក្សរ I ណាហើយកន្លែងនេះយើងសរសេរលក្ខណៈអក្សរតែអក្សរ B មួយទេអក្សរ B ប៉ុន្តែយើងរើសយកមួយទៀតគឺ color លោកគ្រូសរសេរអត់ប៉ុណ្ណេះកូនយល់ទេកូនយល់នេះអខេយល់យ៉ាងឲ្យថាកន្លែងណាជាអក្សរ B កន្លែងណាជាអក្សរ U កន្លែងណាជាអក្សរ I ទេយើងសរសេរតាមលោកគ្រូដាក់មកបន្តមកខាងក្រោមកូនចាប់ផ្ដើមសរសេរចេញជាលក្ខណៈអក្សរមានរូបភាពអញ្ចឹងលក្ខណៈអក្សរសរសេរជាងរូបភាពនេះកូននៅចាំហ្នឹងយើងធ្វើមិនខ្លួនចូលប្រមាណទី1កូនត្រូវសរសេរអក្សរសិនទី2កូនចាប់ផ្ដើមចូលទៅកន្លែង format ហើយកូនជ្រើសរើសយកពាក្យអីគេកូនយកពាក្យថា text effect ណាសរសេរអក្សរហើយបន្ទាប់មកកូនចូលទៅកន្លែង format កូនយកពាក្យថា text effectអញ្ចឹងទី1កូនឃើញអក្សរនេះមានពលឺចាស់ជុំវិញហីកូនឃើញមានពលឺចាស់ជុំវិញយើងប្រើពាក់ព័ន្ធជាមួយនឹង glow ណាគឺយើងប្រើពាក់ព័ន្ធជាមួយនឹង glow នេះលោកគ្រូធ្វើម៉េចទៅឲ្យវា glow ចឹងបានហឹម glow ហ្នឹងលោកគ្រូប្រាប់ឲ្យថាយើងរើសកន្លែងណាកូនអទីពីលចាដល់មកទៀតយើងចាប់ផ្ដើមដាក់អក្សរហ្នឹងមានរូបភាពពីក្នុងអញ្ចឹងគេហៅថា picture យើងប្រើមួយទៀតគឺជាលក្ខណៈមួយគេហៅថា picture នេះគេហៅថា picture ហើយមួយទៀតគឺយើងប្រើអីគេ reflection reflect
ลูกโขไอ้เกนูนูยึงซอยตั้มขนมพาวพอยขอหูพาวขนมพาวพอยอากาศของนังยังหอเคยแต่ตาม Google ยอดตาม Google มาจกนังก้นเจก้นเดือดซาละเป็กนะยึงปลาเลยค่ะแล้วเดือดซาตามหูเผอนี่คือหูเผอปีปอนใบเป็นใครใครละครูเผอใครก็ไหนเผอปีปอนบ้าไปก็ปีปอนเปิลเลี้ยงนั่นแหละขณะกรรมที่คือเขาเนี่ยน้องพี่เผอน้องปีปอนเปิลน้องปีปอนจังคือเขาเนี่ยก่อนจังลูตราแต่ก่อนตราตาลางตะเลยอินเทอร์เน็ตดำใบเตียงโยกตามวิธีสั่นเตียงโยรูปเพียบสั่นก่อนตราลางเลยอินเทอร์เน็ตดำใบเตียงโยรูปเพียบดำใบโยมาอินเสิร์ตไปโจ้นะจังนี่คือละครูเผาไปนะละครูบ้านนายนอนเผาก่อนหายใหญ่จังไปเดชช็อปตอนอ่านบางวิดีโอที่มือล้างวิ่งแต่ซาแต่ละครูบ้านติดคอร์ดสกรีนดำใบตะชี้เมเรียนไอโก้ดำใบรวมหลักล้างวิ่งนะยังอัดจีปังยังไงยังโกนมือตามเอาไว้ในละครูตัวเซยังเต้โกนบังคับจีโจลปีกันหลายในกาปราปราให้ยังละครูนั้นทุกการบังฮันจมวยนังกาเฟอร์ซอมีนกะโลเมนพิชเชอร์นี่ล้างวิ่งไอโก้มือนะไอโก้ไทยนี่คือชีเมเรียนไอโก้ตระการกอดโจสิบเพลินบ้านได้รวยให้นังคลาสรูมเจ้ายังเบอร์ต่างอ่ะคันนี้อะไรนี่ละครูนั้นทุกการลุกเนอร์ฟอร์มาตรอเกย์เช้าละครูนั้นทุกการเคลียร์ฟอร์มาตรเช้านี่เนี่ยก่อนเคยเนี่ยเนี่ยอะไรยังเบอร์ต่างอ่ะคันนี้แคมโบนี่นี่กิจเจอร์ซอสทอมมาได้ใครเนี่ยที่มวยละครูกระโดดปมมาซอสนี่เอาที่เจอร์ซอสมวยเด็ดถมละครูกระโดดที่เจอร์ซอสมวยเด็ดถมแหมทมโอเคประตอมาเราขอประตอปุ่มอสอเราขอยอประเภทอสอน้ำมวยเดี๋ยวเราเป็นจัดยังเดี๋ยวอสอไม่น่ากับบ้านไอ้ก็น่าจะปังหายอาศัยเลือกเอาไว้ในยังสลายเนี่ยเราขอยอสอน่าจะเสียงสะอาดที่กับมอวิ่งกับเป็นกับเปาขอมือโอเคเราขอยอสอนี่จ้ะก็เป็นหูยอดซอนให้แล้วก็รู้จับตามโจตตรองพิทาฟอร์มัดยังมือตอกนี้นะโจมาหลายฟอร์มัดมาให้เอาไว้เด็กโกนตระการจำไปคือโกนตราตระปลาอะไรเนี่ยไทยเอาไฟโอนจองตระการดะเอาไฟเตลือซอนจังโอนตระโยพิทาไทยเอาไฟแชดโดว์สมาร์โกนจองอาซอมีสมาร์โกนเอ็กซ์ตระการเชื่อเรื่องตามจุดเรื่องบอกโกนอะไรยังมืออ๋อคันนี้คืออ่ะซอนี่คือจังหญิงจังสมาร์ทติ๊กยังเนี่ยคืนคืนต่อปีบานสมาร์ทให้เราขอโจมาหลายแถบไฟยังได้เคลียร์เราขอย่อ reflection เนี่ยขอย่อ reflection อะไรยังมือคืนจัง reflection มาอ๋อนี่ก่อนคืนเนี่ยแค่คืนโอเคเราขอย่อ reflection มวยมาบานหายเราขอโจแถบไฟเทียร์เราขอย่อเปลี่ยนกลอเนี่ยนี่กลอColor มีจังกลอเนี่ยจังปอจะกลอจังเนี่ยจังจุ่มไว้เนี่ยนะโจตัดไฟเตี้ยแล้วโคหัวมือมีอะไรเกี่ยวกับอัดโดยเฉพาะไฮแล้วเราคุยจังหน้ารูปเพียบโจขนาดซอนังแต่ไม่ได้รูปเพียบโจขนาดซอบ้านคือโกนเถอะโจไปท้าไทยฟิลสิโจไปท้าไทยฟิลมาป้อนเนื้อไปท้าพิชเชอร์อัดยอคัลเลอร์นะแบบออนยอคัลเลอร์คือวิโจคัลเลอร์ใบมันจะเป็นไงคือก็ไหนคือวิโจคัลเลอร์ไอ้จังหวะตรงมาดูเพียบก่อนโจหลังพิชเชอร์นี่โจหลังพิชเชอร์มาให้เราคู่เรื่องจมูกนั่งออนไลน์พิชเชอร์ตามดอนเราคู่เชิญหลังการโจเฉินตังโอ้เราคู่ผลิตแฟลตนี่ละครูเรียกยาวม้าหรือยาวแฟลตไม่ม้าให้ครูอินเสิร์ตโจลเนี่ยก้อนเข่งโจลนะก้อนเนี่ยเคยอยู่หูโจลไหนเคยนี่ละครูบาดเคยยังไงนี่ให้คือชีวิตได้ในการดักเชียร์ซอมโมดเชียร์ซอสไตล์ในก้อนไอซ์ในการปราบปรามในก้อนไอซ์ในเลอคอมพิวเตอร์บางก้อนต่างเสียอะไรต้องสู้ต่อการโกงล้างไว้เปียกปอนจมูกหนึ่งการปราบปรามจมูกหนึ่งฟอนโป้มาต่อให้หนังกาฟอร์มัตได้ละครูบ้านเฟื่อยโกนเคยอ่อมบังบังนี่ตาเมนกะไหลหน้าได้ก่อตอนเยอะหลายส่วนของประเทศไทยอันนั้นเธอขนมตุ้งซับบ้านได้ละครูตุ้งซับเฟื่อยเหมือนการ์ดก่อนวิอัดโดยยังคอมพิวเตอร์น้องคอมพิวเตอร์ยังปราวว่าวิธีการอัดวิ่งต
ึ่งลักษณะเฉินเชียงจังนะก็เราครูจอมเธอดูซาบะบะยังเผลอก็เผลอวันต่อแล้วก็มาเราครูยังเผลอการเติมของเธอมาโดนมันจะเราครูเธอขมังกูซาบะเราครูบะปัญญาไปคลาบีกว่าบะเอาดึงน้องกลมเลยอ่ะแล้วครูก็มาช่วยชี้ง่ายแล้วครูย้อนสู่ตะการก้นแบบป้อนชมวยหนังเมเรียนในขนมไงนี่ยืมมาสักสามปีกี่ก่อนเผาปีเผาพ่นเผาพ่นเทปชมวยกี่ก่อน insert type insert type insert type แล้วตั้งไว้แล้วตั้งเราอัพฟอนตายยังปราศเนี่ยเฟย์กี่ก่อนปะอัพฟอนนะดูตายโซ่ดูตายโซ่เจ้าฟอนสายดูตรงห้องมาโซ่ก็โซ่บีอสอบีเธอไอ้อสอดดก็สอยู่เธอไอ้มีประตูทางเก้ามาโซ่เนี่ยอันเดอร์ไลน์อันเดอร์ไลน์เธออันเดอร์ไลน์ก็สอไอ้รับเธอไอ้โซ่เตรดเตรดก็เตรดต่ออะไรดำไม่ถ้วยกากำนัดดำไม่ถ้วยกาพลับโดกายปลายตะเลือสอตายยืงไอ้ปลาปลาแทบจำนวนประมาณแทบเมียนมาในระหูแผลมีนังเมียนได้กี่ครั้งปีมีได้กี่ครั้งเมียนปีนะเมียนปีแต่ก่อนเดี๋ยวมันถ่ายไงปัตตาเราขู่จังมาทำเมียนได้กี่ครั้งตีมวยไฮเกตีปีไฮเกตเมียนโฮมแท็บเมียนโฮมแท็บนั่งโฟมัดแท็บเมียนโฮมแท็บโฮมแท็บให้นั่งโฟมัดแท็บตั้งใจนะออกก่อนก่อนแบบการจองจำอะไรปีตีเบียดนักรุ่นนักทวีการบางห้างจำนวนมุ้ยได้มาเดินกับส่วนผู้ปีนบินในการได้รูปเพียบโจตาทเวอร์ได้เติมยึดไอ้ได้รูปเพียบโจโจเตอร์อินเสิร์ตโจเตอร์อินเสิร์ตโจเตอร์อินเสิร์ตจุ่มเรื่องระบายก่อนตีมุ้ยก่อนไอ้ยกพิชเชอร์กับบ้านตีปีก่อนไอ้ยกออนไลน์พิชเชอร์กับบ้านพิชเชอร์ให้นักออนไลน์พิชเชอร์คือก่อนสกอร์อะไรปีนั่งวินเลขาโดยบันไดนะให้สมัยวิซาเซตแต่ก็ปราบปีความผมเปิลก็อดเมียนเปียธาออนไลน์พิชเชอร์เต้คือกอดเมียนแต่เปียมวยคือคลิปอาร์ตยังก่อนไอโจติดน้องคลิปอาร์ตแมนก่อนไอทวีการเชื่อเรื่องรูปเพียบในน้องคลิปอาร์ตน้องมาดิคเนียตอนเราผมแยกก่อนวิชาสัตว์บัดโอเคจะเราพูดวิชาโจรูปเพียบมวยนำใบดับบังหันเอานั่นเราคุยโยออนไลน์พิชเชอร์ให้เราคุยเรื่องทวีการเซตแต่ตอนเราคุยโยคลิปอาร์ตโยมาอ่ะนะเราคุยเซตโยคลิปอาร์ตโยมาเพิ่มเนี่ยก็นั่นคืออย่างเนี่ยจังครูนั้นทุกการเชื่อเรื่องโยทอมจริงเกย์อ่ะโอ้โหยังไงวะแอดแคกแคกแอดเนี่ยนกเพ้งนะให้ได้คุณเอ๊ะกับโยนั่งโยนี่มันจะแอดจริงโยอันนั้นทอมจริงเกย์อ่ะต่อบ้านต่ออะไรยังเมื่อนะเป้ได้ละครูทวีการ insert มาเนี่ยก้นหนึ่งเคยเนี่ยอะไรก้นเคยรูปเพียบโจ้ในขนมสลักไปกาเมื่อเย็นนี่ก่อนเคยป่ะช่างนี้คือเชื่อวิธีสร้างในการย่อรูปเพียบบังโจ้มาขนมการวิธีพาวเวอร์พอยต์คือเมียนตาแบบวันหนึ่งเกย์ก้นมาเรนช่างก้นไอซ่าระบบแทนไปครูนายบานนะบานโอเคช่างเปียกป้อนชมวยหนังเมเรนไงนี่ตาก้นเมียนกับไหล่หน้าในก่อนตอนโยนเลยก่อนยังเราโคกระทาก้อนนะครับเนี่ยปกติจะโยนเอาให้จำเป็นแต่ก้อนมีปัญหาก้อนไอ้เมื่อช่วงหนึ่งวิดีโอนี้ล้างเว้นมาดองเตี้ยนะให้ตอนปียังมันจบช่วงหนึ่งการไลฟ์ zoom ช่วงหนึ่งครูหายแต่ครูไปเจอล้างเว้นนะเมียนแกกับเมียนเมเรียนในตระกัดตีมวยตีปีหลงหันอันวอดตีใบคือสมโนดับปราณมิติยังส่งก้อนต่างอันนี้โจทย์สมโนดับปราณมิติแกกับที่อันมีเตกาเฟ่ออนเมนเต้ในขนมสับปะรดนี้ยังมีตาสำนวนดับรามหนึ่งซีสำหรับดับปนตุในขนมไข่กระไรนะต่อแล้วนะครับกาเฟ่เปลี่ยยืนบาเฟ่เปลี่ยให้จังโมหนังจ่ายแจ้งยืดเพื่อไม่เกินจอมเบียร์เบียร์ก็จอมก็บ้านเอาคนก่อนสำนางรอต่อเนี่ยจุ่มเรียบเรียบต่อเนี่ยก่อนสำนางรอนะเอาคนจานจำเมื่อวิดโอให้นักเพื่อสำนวนดับรามหนึ่งซี